హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. చాలామంది చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేస్తలేరు. ప్లీజ్ బ్రో, నా కోసం సబ్స్క్రైబ్ చేసుకోండి అండ్ వీడియోని లైక్ కొట్టండి. ఇలాంటి వీడియోస్ మీకోసం ఎన్నెన్నో తెస్తూ ఉంటా. ఒక వీడియో చేయాలంటే చాలా కష్టం ఉంటుంది. ఆ కష్టాన్ని గుర్తించి ఒక్క లైక్ కొట్టండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ లిరిక్స్ ఉంటుంది అండ్ ఫొటోస్, మళ్ళీ లిరిక్స్ అండ్ ఫొటోస్, మళ్ళీ ఒకసారి లిరిక్స్ ఉంటుంది. మొత్తానికి 3 సార్లు లిరిక్స్ వస్తుంది అండ్ మళ్ళీ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి 1 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు, ఫొటోస్ యాడ్ చేసుకోండి. ఫోటో బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఇలా 1 బై 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా మీరేం చేయాలంటే ఈ లిరిక్స్ ఉంటుంది కదా, దీన్ని ఫోటోకి పైన తీసుకురావాలి. అది మాత్రం మర్చిపోకండి. 1 బై 1 సూపర్గా కనిపిస్తుంది. ఇక్కడ మళ్ళీ ఫోటోస్ యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఇలా 1 బై 1 మొత్తానికి లాస్ట్ వరకు ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి 1 బై 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది అండ్ 1 2 3 ఫొటోస్ ఏమో ఎఫెక్ట్ ఉంటుంది. సో 1 బై 1 క్లియర్గా చెప్పేస్తా. వీడియోని ఈజీగా అయిపోతుంది. స్కిప్ చేయకుండా మాత్రం చూడటానికి ప్రయత్నించండి వీడియోని. సో ఇప్పుడు ఫస్ట్ ముందుగా ఏం చేద్దామంటే లిరిక్స్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ లిరిక్స్కి 1 బై 1 యాడ్ చేసుకోండి ఇలా. సో కింద దానికి పై దానికి సేమ్ ఉంటుంది. ఇట్లా వచ్చేస్తుంది ఫ్రెండ్స్. సో 3 సార్లు లిరిక్స్ ఉంటుంది కదా, మూడిటికి ఒకటే ఎఫెక్ట్ వస్తుంది. పేస్ట్ చేసుకోండి. సో ఇంకొకటి లాస్ట్లో ఉంటుంది, ఇక్కడ పేస్ట్. సో ఇలా పేస్ట్ చేసేస్తే కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో, ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 1 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి ఫస్ట్, మళ్ళీ సెకండ్ ఫోటో, మళ్ళీ మధ్యలో ఈ లాంగ్ ఫోటో ఉంది కదా, దీన్ని వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఈ ఫోటోని వదిలేసి లిరిక్స్ ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్. సింపుల్గా ఉంటుంది, ఈజీగా అయిపోతుంది వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ఇది కూడా వదిలేసి లాంగ్ ఫోటో లాస్ట్ ఇక్కడ వరకే, ఈ 2 ఫొటోస్ వరకు లాస్ట్ 8 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు లాస్ట్. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మనం లాంగ్ ఫొటోస్ వదిలేసాం కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో దీనికి పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ ఇక్కడ లిరిక్స్ ఆల్రెడీ యాడ్ చేసుకున్నాం. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఈ ఫోటోని పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో లాస్ట్ ఫోటో ఇక్కడ వరకు 9 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో లాస్ట్.
సో ఈ ఫోటోని వదిలేసేయండి. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది కదా, దీన్ని ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి పైన ఉన్న 2 షేప్స్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్స్ 2 కాపీ లేయర్స్ అని వస్తుంది. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది కదా, దీన్ని ఒక్కటే ఫోటోకి ఈ ఎఫెక్ట్ పేస్ట్ చేస్తే ఇలా వస్తుంది. సో మళ్ళీ 2 లేయర్స్ కాపీ చేసుకున్నాం కదా, వాటిని పేస్ట్ చేసుకోవాలి. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇలా వచ్చేస్తుంది. సో మళ్ళీ ఏం చేద్దామంటే మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో పైన ఉన్న లేయర్ని కాపీ చేసుకోండి. కాపీ లేయర్ బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ పేస్ట్ చేసుకోండి, పేస్ట్ లేయర్. సో ఫ్రెండ్స్ ఇలా వచ్చేస్తుంది. స్టార్స్తో ఉంటుంది, సూపర్గా కనిపిస్తుంది వీడియో. సో ఇలా 1 by 1 ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇలా 1 by 1 క్రియేట్ చేసుకోవచ్చు. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.